মামু। কিতা মামু? মামু, একটু ভুক লাগছে। ভুক লাগছে? এই মুহূর্তে ভুক লাগছে। অখন কিতা করা যায়, কও চাই? বাহ। একটা বুদ্ধি বার করো। বুদ্ধি বার করো। মামু, অনো আগে ভাই, কুশিয়ারা সেন্টারো দেখছি বিয়াও। মানে বিয়া না কিতা বুঝতে পারছি না। কুশিয়ারা মামু না, ইয়ো মনে হয় ময়ূরকুঞ্জ তো। ও, ময়ূরকুঞ্জ নি? ও মামু। তে মামু এক কাম করো। আও আমরা হামাই দেই। আর কেউ কিচ্ছু কইলে কইমুনে আমরার পরিচিত বিয়া, বুঝছো? মামু, এসে যদি প্রবলেম হয়? প্রবলেম অইতো নায় মামু, আমি আছি, তুমি রিল্যাক্সে থাকো। তে মামু আসো, পেটো ভুক লাগছে প্রচুর। চলো, চলো। মামু, আইছি তো, হামাইছি তো। অখন যেলা মানষে দেখে আমরারে যে কইতো না যে ইগুন কি জিনিস, ও ব্যবস্থা করা লাগবো। তো অখন কিতা করা লাগবো? আমরা অনো কতটা ছবি তুলা লাগবো। যদি শুনতা এখন মানুষ তৈরি হইতে। ও দেখি আর দুইজন অনো বক করে। ওরে ও ভাই, ও ভাই, আরে ভাই, একটা ফটো তুলে। এই, এ দৌকা, জিরা। সুন্দর অইছে রে? দেখা যায়নি সবটা? সবটা দেখা যায়। Smile. Yes, come on. বড় অইবো না। Okay, thank you. মামু, আর পাররাম না, গিয়া থেকে তুলি যে হামাই যাই। ছবি তো তুলছি। অবশ্যই, মানষেও দেখ। হয়, যাই। মামু, আও, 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 বুঝছো নি, মাতিও না, দেখি আনামাতে গিয়া অনো বই থাকি। ও দিকের চেয়ার খালি আছে, বুঝছো নি, ইনো বওয়া যাইতো না, ইনো দিকের মানুষ ঢুকো। ও ওখান দিকের রাস্তার টেবিল খালি আছে, ও অনো আনামাতে বই থাকি, বুঝছো নি। আর কেউ আইলে কইমু আমরা কইন্যার বাড়ির, বুঝছো নি। আর এক্সট্রা কুনু মাত মাততাম না মামু, মামু মাতলেউ ধরা খাইলিমু রে বাবা আমরা। কেন মামু, ঠিক কইছো, মাতলেউ ধরা খাইলিমু আমরা। ও বাবা, আপনারে ঠিক চিনলাম না, আপনার পরিচয় নাই। ও, আমি কইন্যার ভাই। কইন্যার ভাই। মামু, আমরা আইজ ধরা খাইলিছি রে বাবা। এবারে যে অবস্থা, ফাল আছে। ইয়াল্লা ভাই সাব, আমরা আরো কই কেন স্যার হোটেল করিয়া মনে হয় হামাই গেছি, আমরা নাস্তা করাত, বুঝছো নি? বুঝছি না রে বাবা, বুঝছি না। তুমি কেন বুঝতে না কিতা? না বুঝে কিতা আন্তাজি হামাই গেছি? যাও মিয়া, যাও। दुनिया का झोल समझते लौंडे लग गए, लोगों के चुतियापों से लौंडे लग गए।